އަދި މިހާރު ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް ޔަގީންކަން އޮންނާނެތޯ ކުއީންސަށް ދެން އެ ޓީމު މި މެޗު ދެން ގާތްގަނޑަކަށް ނިމިފަކަން މިއޮތީ. އެ ޔަގީންކަން ކޯޗު ދޭނެތޯ ކުޅުންތެރިން؟ އަޅުގަނޑަށް ހީވަނީ ދެން މިހާރު މި އޮތް ސްކޯއިން އަޅުގަނޑަށް ހީވަނީ މި ކުއީންސް ޓީމަށް މި ލިބިފައި ލީޑު އެލީޓް ޓީމަކަށް ކެޗަޕެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ކުރެވޭނެ ހެނެއް. ދެން އެކަމަކު ކަމަކީ ކުރެވޭނެ ކަމަކީ މިހާރު މި ސްކޯ ޑިފަރެންސް މި މަދުކުރުން އެލީޓް ޓީމަށް އެއީ ދެން ކުރެވޭނެ ވަރަށް ބޮޑު ކަމެއް. ދެން އެކަމަކުވެސް ހަމަ މި ބާސްކެޓަކީ ހަމަ އެއްކޮޅުން ސްކޯ ކުރާ ހަމަ އަނެއްކޮޅުން ސްކޯ ކުރާ އެއްޗަކަށް ވާތީވެ އެހެންމަ މި ސްކޯ ޑިފަރެންސް ހުއްޓުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އަޅުގަނޑު ހަމަ ދެން މި ކަންތައް މި އެއްކިބާ ގޮވާ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލާނެ އިނގޭތޯ. މި ޕްލޭޔަރސުންނަށް މިހާތަނަށް މި ސްކިލް ވައިސްލީ ވެސް މި އައިސް އޮތް ބަދަލު އެއީ އަސްލު ހަމަ ވަރަށް ބޮޑު ބަދަލެއް އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ބާސްކެޓްބޯޅަ ހާއްސަކޮށް އަންހެން އިނގޭތޯ. ހާއްސަކޮށް އަންހެން މި ލެވެލްއަށް ބާސްކެޓް އަސްލު މި ޑޮމިނޭޓް ކުރަން އަސްލު މި ވަރަށް ވަރަށް ބޮޑު ބަދަލެއް. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން މި ކަމަށް މި ކުރާ މި ޕްލޭޔަރުންގެ ޑިވެލޮޕްމަންޓަށް މި ކުރާ ކަންތައް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ހާއްސަކޮށް މި މިދިޔަ އިންޓަ ސްކޫލުން ފެށިގެން އަންޑަ 13 ސްކޮޑެއް، އަންޑަ 15 ސްކޮޑެއް، އަންޑަ 17 ސްކޮޑެއް، އަންޑަ 18 ސްކޮޑެއް ނަގައިގެން ހަމަ ވައިޑީޕީ ހަމަ ގޮތަކަށް ތްރޫއައުޓް ދަ އިޔާ މި ޕްރެކްޓިސް ކުރުން މީ މިހާރު ދިވެހިރާއްޖޭގެ ބާސްކެޓަށް ހާއްސަކޮށް އަންހެން މި ލެވެލްއަށް އައުމުގެ އެންމެ ބޮޑު އެއް ސީޑަކީ އިނގޭތޯ. އެހެންމަ އަޅުގަނޑު އެކަންތައް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން. ހާއްސަކޮށް މި ނެޝަނަލް ޓީމްތަކަށް މިދޭ ޓްރޭނިން ކޭމްޕްތަކާ އެއީސް ހަމަ ގޭމް ޑިވެލޮޕް ކުރަން ހަމަ އެސޯސިއޭޝަނުން ކޮށްދޭ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކަމެއް އިނގޭތޯ. އަދި މެޗުގެ ހަތަރުވަނަ ކުއާޓާގެ ކުޅުން ކުރިއަށް މިހާރު މިދަނީ. މި މެޗުގެ އެންމެ ފަހު ކުއާޓާ. މި ނަތީޖާ އެއްގޮތަށް ބަލާލާއިރުގަ ދެން މި ކުއާޓާގަ ވަރަށް، ވަރަށް މަސައްކަތްކޮށްގެން ނޫނީ ދެން. އެކަމަކު މިހާރު މިއޮތް ނަތީޖާ އެއީ ދެން ހަމަ އަތުލުމުން ވަރަށް ކުޑަ ޗާންސެއް މިއޮތީ. ސަބަބަކީ ލިބިގެން މިދަނީ ވަރަށް މަދު ވަގުތުކޮޅެއް. މި ވަގުތުކޮޅާ ބަލާފަ މިއޮތް ލީޑު އަރާ ހަމަ ކުރެވޭނެކޭ މިރޭ އެލީޓުން ދައްކާ ކުޅުމަކުން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އާދެ، ނެތް ޗާންސެކޭ ބުންޏަކަސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެ ދޯކާ ނުވާނެ. އެއީ އަދިވެސް އަޅުގަނޑަކަށް ނުފެނޭ މި ކުއިންސް ޓީމް ވަކި ހަމަޖެހިގެން ކުޅޭތަނެއް. އޭގެ މާނައަކީ ހަމަ ކުއިންސް ޓީމް ހަމަ ފާސްޓް ބްރޭކް ގޭމެއް މި ކުޅެނީ. ހަމަ ބޯޅަ ލިބޭނެ ހަމަ ފާސްޓްކޮށް ފްރަންޓް ކޯޓަށް އަރުވާފަ ހަމަ ޑޮމިނޭޓް ކުރާތަން މި ފެންނަނީ. އެހެންމަ އަޅުގަނޑު ހިޔެއްނުވޭ މި އެލީޓް ޓީމް ވެސް އެކަ ހަމަޖެހިލައިގެން ޑިފެންސެއް ކޮށްލެވޭނެ. އެހެންމަ ކުއިންސް ޓީމް އަދިވެސް މި ބަލަނީ ހަމަ ފާސްޓް ގޭމެއް ކުޅެގެން ހަމަ ގިނަ ސްކޯތަކެއް ކުރެވޭތޯ. އެހެންމަ މީ ވަރަށް ބޮޑު ޗެލެންޖެއް އެލީޓް ޓީމަށް މި ކަމްބެކެއް ހަދާލަން. ރިޝްމާ ވަރަށް ހަމަޖެހިލާފަ ތްރީ ޕޮއިންޓް މި ޝޫޓްކުރި ބޯޅަ ސްކޯއެއް ނުކުރެވުނު. އަދާ ރާއީ އީޒީ ލޭޕެއް މި އަޅާލީ ހަމަ ވަރަށް ހުސްކޮށް. ވަރަށް ރީތި ތްރީ ޕޮއިންޓެއް ހައުމާގެ ފަރާތުން. ހައުމާ މިރޭ ޖުމްލަ ގޮތެއްގަ ކުޅުމަށް ބަލާލާއިރު. ހައުމާގެ އަސްލު މި މާބޮޑަށް ޑްރައިވް ކޮށްގެން ކުޅޭތަނެއް ނުފެނޭ. އަސްލު ހައުމާގެ އެއްޗަކީ ބޮޑަށް ތްރީ ޕޮއިންޓް ކަމަށް ވާތީވެ. އެހެންމަ ހައުމާ ހަމަ ކުޑަކޮށް ޑްރައިވް ކޮށްލާ އަނެއްކާސް ބޭރަށް ނިކުމެލާ ތްރީ ޕޮއިންޓެއް ޖަހާލާތަން މި ފެންނަނީ. ހަމަ ދޭތެރެއަކުން ތްރީ ޕޮއިންޓެއް ޖަހާތަން. އަޅުގަނޑު ހީވަނީ މިއަދު މިރޭގެ އަނެއް ތިންވަނަ ތްރީ ޕޮއިންޓް ކަންނޭ މި ފެނިގެން މިދިޔައީ ހައުމާގެ. އަމްރާ ވަރަށް ރީތި ޕާހެއް ރާއީ ސްކޯ ކުރަން އޮތޭ ސްކޯއެއް ނުވި. ޝައިލާން މިދަނީ. މިހާރު ފެނިގެން މިދަނީ ފްރަންޓް ކޯޓަށް އަވަހަށް ބޯޅަ އަރުވާފަ ފްރަންޓް ކޯޓު ހަމަޖެހިލައިގެން ސްކޯ ކުރެވެންޏާ ސްކޯ ކުރުވާތަން މި ފެންނަނީ. އިއްކޮ ތްރީ ޕޮއިންޓެއް. ސްކޯއެއް ނުވި. ރިޝްމާ ސްކޯ ކުރުމުގެ ތެރޭގަ މިއޮތީ ބްލޮކް ކޮށްލާފަ. ވަރަށް ރީތި ޕާހެއް އިނގޭތޯ ފެނިގެން މިދިޔައީ. ރިޝްމާގެ ވަރަށް ރީތި ޕާހެއް. އެ އިނގޭތޯ އަޅުގަނޑު މި ބުނާ މި އެކްސްޕީރިއެންސްގެ ތަންކޮޅަކީ އެކަ ރައިޓް ޓައިމްގަ ރައިޓް ޕާސް ކުރެވުން އެއީ އަސްލު އެކްސްޕީރިއެންސްގެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިރޭ އަދިވެސް މި ފެންނަނީ އަމްރާގެ މި ޕެރިމީޓާ ޝޮޓްސްތައް ކާމިޔާބު ނުވެގެން އުޅޭތަން. އެކަމަކު އަމްރާއަކީ ހަމަ އާންމުކޮށް މި ޕެރިމީޓާ ޝޮޓްސް ހަމަ ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް އިނގޭތޯ. ޓީމް އެއްކޮށް ޗޭންޖް ކޮށްލާތަން ފެންނަނީ އެލިޓްގެ. ބާކީ 5 މިނެޓު 16 ސިކުންތު. ސްކޯއަކީ 58-24. ކުއީންސް ބީސީ 58، އެލީޓް ސްޕޯޓްސް ކްލަބް 24. ރިޝްމާ ފައިބާ ވަގުތު މީ ޝިއުރާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ނެގޭނެ ވަގުތެއް އިނގޭތޯ. އެކަމަ މި އެޑްވާންޓޭޖް ނެގެން އޮތީ ޝިއުރާއަށް ރަނގަޅު ޕާސްތަކެއް ލިބިގެން. ޝިއުރާ ރަނގަޅު ޕާސްތަކެއް ލިބުނީމަ އެ ޝިއުރާ އެ ޕޯސްޓުން ޝިއުރާ ސްކޯ ކުރެވެން މި އޮންނަނީ. ކިހިނެއްތޯ މި ގުރޭގެ ޓެކްނިކަލް ބަދަލުތައް މި ގެންނަ ދަނޑިވަޅުތަކާ، މި ގެންނަ ވަގުތުތަކާ މިރޭ ކިހިނެއްތޯ ފާހަގަކުރާނީ؟ އާދެ، ގުރޭ ކޯޗްގެ މި ޗޭންޖްތައް ވަރަށް ފުރިހަމަ އިނގޭތޯ. އަޅުގަނޑު މިދަނީ މިހާ މިސާލަކަށް ބުނަންޏާމު، އަމްރާ ފައިބާ ގަޑީގަ ޝައިލާނަށް އެ ރެސްޓް ދޭ، ރެސްޓް ދިނުން. އެއީ ޝައިލާނަކީ ގޭމް ފެށުނީއްސުރެން ވެސް އަމްރާ ނަގައިގެން ކުޅަން ކުޅުންތެރިއެއް. ހަމަ އެގޮތަށް އަނެއް މި ރިޝްމާއަށް ރެސްޓް ދޭން ވެގެން އެ ޓީމްގެ އިތުރު ކުޅުންތެރި އަރުވާ ރިޝްމާ ރެސްޓް ދީފަ އަނެއްކާސް ރިޝްމާ ރެސްޓް ލިބުނީމަ މި އަރުވަނީ އަރާފަ ރިޝްމާ އެ ކުޅޭ ކުޅުން އެ ޑޮމިނޭޓް އެ ކުރުވަނީ. އެހެންމަ އެ ވަރަށް ރަނގަޅު ޓެކްނިކެއް ގުރޭ ކޯޗްގެ. ހައުމާގެ އަނެއްކާވެސް ތްރީ ޕޮއިންޓެއް ފެނިގެން މި ދިޔައީ. ހައުމާ ކާރީގަ ޑިފެންސް އޮތަސް ހައުމާ ތްރީ ޕޮއިންޓް ޝޫޓް ކުރާތަން މި ފެންނަނީ. ހަޝްގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން މި ދިޔައީ. ހަޝްގެ ތްރީ ޕޮއިންޓް ކާމިޔާބުވާ ގޮތެއް ނުވި. ޝިއުރާ. ޝިއުރާ ސްކޯ ކުރޭ ގޮތެއް ނުވޭ. ޝައިލާން. ހައުމާ، އަނެއްކާސް ހައުމާގެ ތްރީ ޕޮއިންޓެއް އެކަމަކު ކާމިޔާބުވާ ގޮތެއް މިފަހަރަކު ނުވި. އަނެއްކާ ޝައިލާން ބޯޅަ ނަގައިގެން. ފައިރު. ވަރަށް ރީތި ބްލޮކެއް. އިއްކޮ، އިއްކޮ ވަރަށް ރީތި ޕާހެއް. ހައުމާ، ހައުމާ ހަމަޖެހިލާފަ ސްކޯ ކުރި. ހައުމާ ސްކޯ ކުރި ޑިފެންސް އެއްވެސް ކުޅުންތެރިއެއް ނެތް. އޭގޮތަށް އަޅުގަނޑު މި ބުނާ އެއްޗަކީ މި ޑިފެންސިވްލީ އެބަ ޖެހޭ އެލީޓް ޓީމް ރަނގަޅު ކުރަން. އެހެންނޫނީ ހަމަ އަނެއްކާސް ހަމަ ސްކޯ ޑިފަރެންސް ކެޗްއަޕް ނުކުރެވިގެން އުޅޭތަން ފެންނާނީ. ގާތްގަނޑަކަށް ދެން ހަމަ މިއޮތީ ޗެމްޕިއަންކަން ލިބިފަ އެހެން ނޫންތޯ؟ ދެން އިނގޭތޯ މިހާރު ދެން މި ސްކޯއަކީ އަތުލެވޭނެ ސްކޯއެއް ނޫން ގައިމުވެސް. ސްކޯއަކީ 66-24، ކުއީންސް ބީސީ 66، އެލީޓް ސްޕޯޓްސް ކްލަބް 24. ފައިރުގެ ފައުލެއް މިދިޔަ ފެނިގެން ޝިއުރާ ކާރިން. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ މިހާރު ޝިއުރާ ތަންކޮޅެއް ހަމަޖެހިލައިގެން ކުޅެވޭނެހެން ރިޝްމާ ނެތީމަ. އެ ރިޝްމާ މިވަން ހުރިހާއިރު ޝިއުރާ ގާޑް ކުރަމުން މިދިޔައީ. އެކަމަކު ޝިއުރާ އަދިވެސް ބޯޅަ ލިބޭ ގޮތް ނުވެގެން މިއޮތީ. އެހެންވެ ބޯޅަ ރަނގަޅަށް ފީޑް ކުރެވިއްޖެ ޝިއުރާ ރަނގަޅު ސްކޯތަކެއް ކުރެވެމުން ދާނެ. ހާޝްގެ ތްރީއެއް ފެނިގެން މިދިޔަ ސްކޯ ކުރޭ ގޮތެއް ނުވި. އަނެއްކާސް ހަމަ ފާސްޓް ބްރޭކް. އަޅުގަނޑު ހަމަ ދެންމެސް ބުނި ގޮތަށް އިނގޭތޯ ހަމަ މި ކުއީންސް ބޭނުން ނުވޭ ހަމަ އެގޮތަކަށް ހަމަޖެހިގެންނެ ހަމަ މުޅިން ވެސް ފާސްޓް ބްރޭކް ގޭމެއް ފެނިގެން މިދިޔަ. ހަމަ ބޯޅަ ލިބޭއިރު ހަމަ ކުރިއަށް ޕާސްކޮށްގެން ހަމަ ފާސްޓް ގޭމެއް ކުޅެން، ފާސްޓް ގޭމެއް ފާސްޓް ސްކޯރިންތަކެއް ފެނިގެން މިދަނީ. އެހެންމަ މީތި ކެޗަޕް ކުރަން ވަރަށް އުނދަގޫވާނެ ހާއްސަކޮށް އެލިޓް. އިނާޝާ ޑްރައިވް ކޮށްލާ ވަނުމުގެ ތެރޭގަ ރިޝްމާ އަތުންމަތި ފައުލެއް ވެފަ. ބާކީ 2 މިނެޓު 48 ސިކުންތު. ސްކޯއަކީ 66-26. އިނާޝާގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބު ރިޝްމާ، މާފްކުރައްވާ، ޝިއުރާ ބޯޅަ ނަގާފަ އަނެއްކާ ސްކޯ ކުރިތަން ފެނިގެން މިދިޔައީ. އިއްކޮ. ފައިރޫ ވަދެ ސްކޯ ކުރަން އުޅުމުގެ ތެރޭ މިއޮތީ ޝިއުރާގެ ވަރަށް ރީތި ބްލޮކެއް. ޝިއުރާ. މިހާރު ފެނިގެން މިދަނީ ޝިއުރާ ފްރަންޓް ކޯޓަށް ބޯޅަ އަރުވާތަން. ވަރަށް ރީތި ސްކޯއެއް ރިޝްމާގެ. މިހާރު ފެންނަނީ އަމްރާ ކާރީގަ އިއްކޮ. އާދެ، އަޅުމެންނަށް މި މެޗު ނިމެމުންދާ ވަރަކަށް އިންޝާން އެހެންނޫންތޯ، މި ކުޅުންތެރިންނަށް ލިބުނު ތަޖުރިބާގެ ވާހަކަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ނޫންތޯ. ހާއްސަކޮށް ޒުވާން ކުޅުންތެރިން ދެ މުބާރާތުގަ ދެއްކި ކުޅުން، ހަގީގަތުގަ މި ލެވެލްގަ އެކުޅުންތެރިން ކުރި، ގިނަ ކުޅުންތެރިން ކުރި ފުރަތަމަ ތަޖުރިބާ އެހެންނޫންތޯ. އާދެ، ހަމަ ގިނަ ކުޅުންތެރިންގެ ހަމަ ފުރަތަމަ ތަޖުރިބާ މިއަކީ. އެކަމަކު ހަމަ ވަރަށް ފުރިހަމަ ތަޖުރިބާއަކަށް މިވެގެން މިދިޔައީ މިކަހަލަ މުބާރާތެއް އެސޯސިއޭޝަން އިންތިޒާމްކޮށްގެން ބޭއްވުން، ހާއްސަކޮށް މިކަހަލަ ކުޅުންތެރިން. އަޅުގަނޑު ފެނިގެން ދިޔަ ޓީއެސްއޭގެ ހަމަ ހުރި ހަމަ މުޅިން ވެސް ހަމަ ޔަންގް ޕްލޭޔަރސުން، އެ ޔަންގް ޕްލޭޔަރސުން ވެސް ހަމަ ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް މި މުބާރާތަކީ. އަސްލަކަށް ބުނަންޏާ މި ޔަންގް ޕްލޭޔަރސުންނަކީ ދިވެހިރާއްޖޭގެ ފިއުޗަރ ނެޝަނަލް ޓީމްގަ ހިމެނޭނެ ކުޅުންތެރިން. އެހެންމަ އެ ހިސާބަށް ދާންވާއިރަށް މި އެކްސްޕީރިއެންސްތަކަކީ އެ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ޕްލޭޔަރަކަށް ލިބެން ޖެހޭ އެކްސްޕީރިއެންސްތަކެއް. ކޮށް ގިނަ ފަހަރަށް މި ވާގޮތަކީ އަޅުގަނޑުމެން ހަމަ މިކަހަލަ ކުޑަ ގައުމަކަށް ވާތީ މިކަހަލަ އެކްސްޕީރިއެންސް މެޗުތަކެއް ނުކުޅެ މިޖެހެނީ ބޭރު ގައުމަކަށް ގޮސް ޑޮމިނޭޓް ކުރަން. އެހެންވެގެން، އެހެންވުމާ އެއްކޮށް އަސްލު މި ރަނގަޅު ކާމިޔާބެއް ނުލިބިގެން މިދަނީ. އެކަމް މިފަހަރު އަޅުގަނޑުމެން ފާހަގަކޮށްލަމު އަސްލު މި ދިވެހިރާއްޖޭގެ ގައުމީ ޓީމް ވަރަށް ބައިވަރު ޕްރެކްޓިސް މެޗުތަކެއް ކުޅެފަ، ޕްރެކްޓިސް މެޗުތަކެއް ކުޅެން އެކި ގައުމުތަކަށް ގޮއްސަ ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސްތަކެއް ހޯދައިގެން ދިވެހިރާއްޖޭގެ ގައުމީ ޓީމް ރަނގަޅު ކާމިޔާބަކަށް ހިސާބަކަށް ދެވުން. އެއީ މާނައަކީ ބްރައުންޒް މެޑަލް ސައުތް އޭޝިއަން ގޭމްސް މިއޮތީ ހޯދައިފަ. އެހެންމަ އެއީ އަސްލު ވަރަށް ބޮޑު ކާމިޔާބެއް ދިވެހިރާއްޖޭގެ ބާސްކެޓަށް ލިބުން. އާދެ، މިރޭގެ މެޗު ގާތްގަނޑަކަށް ދެން ހަމަ ނިމުމަކާ ކައިރިއަށް މިއައީ. ސްކޯއަކީ 69-33، 69 ކުއިންސް ބީސީ، އެލިޓް ސްޕޯޓްސް ކްލަބް 33. އާދެ، ބާކީ 1 މިނެޓް 12 ސިކުންތު އިނގޭތަ؟ އާދެ، މިރޭގެ މެޗުން ދެން އެލީޓަށް ކުރެވޭނެ މާބޮޑު ކަމެއް ނެތް. ގާތްގަނޑަކަށް ދެން މިހާރުއްސުރެ އަޅުމެން ހަމަ މަރުހަބާ ކިޔަން ވެހެނުންތޯ ކުއިންސްއަށް. އާދެ. މިހާރު ދެން ހަމަ މިއޮތީ މިއޮތް މިނެޓެއްހާ އިރު ތެރޭގަ ގާތްގަނޑަކަށް މިއޮތް ސްކޯ ފަރަގު ކުޑަކޮށްލެވޭހާ. އާދެ، ސްކޯ ފަރަގު ކުޑަ ނުކުރެވިގެން މިވަނީ އަސްލު އެލީޓް ޓީމް ބޭޑް ޑިފެންސެއް ކުޅޭތީ އިނގޭތޯ. އެ ރަނގަޅު ޑިފެންސެއް ކުޅޭ ނަމަވެސް އެކަ މި ރަނގަޅު ސްކޯ ޑިފަރެންސަކަށް މި ސްކޯ މާޖިން ތަންކޮޅެއް ތަފާތު ކޮށްލެވުނީސް. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ފެނިގެން މިދަނީ ހަމަ އީޒީ ބާސްކެޓްތަކެއް ހަމަ މަޑުމަޑުން ވަދެލާ ޑްރިބްލް ކޮށްލާ ގޮސް ލޭޕް އަޅާތަން. އެހެންމަ އެ ޑިފެންސިވްލީ ވެސް އެ ރަނގަޅަށް އެލީޓް ޓީމް ޑޮމިނޭޓް ކުރާނަމަ އަޅުގަނޑު ހީވަނީ މި ސްކޯ މާޖިން ތަންކޮޅެއް ކުޑަވާނެހެން. ބާކީ 51 ސިކުންތު އިނގޭތޯ. ސްކޯއަކީ 71-33. ކުއިންސް ބީސީ 77, 71، އެލީޓް 33. 51 ސިކުންތު ބާކީ. ވަރަށް ރީތި ޑިފެންސެއް ފައިރޫޒްގެ ފަރާތުން. ސްކޯ ޑިފަރެންސް މޭކް ކުރަންވެގެން އިނގޭތޯ މިހާރު މި އެލީޓް ޓީމް ބޮޑަށް ހަމަ ތްރީ ޕޮއިންޓް ޖަހާތަން ވެސް މި ފެންނަނީ. އާދެ، ކުއިންސް ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމާ ގާތްގަނޑަކަށް 32 ސިކުންތު ކައިރިއަށް މި ޖެހިލީ. މެޗުގެ ކުޅުން ހަމަވާން ބާކީ މިއޮތީ 32 ސިކުންތު. އިޝާން، ބުނެވިދާނެތޯ މި ފައިނަލް، ވާދަވެރި ފައިނަލް ހަމަ ފަސޭހަކަމާއެކީގައި ކުއިންސް ކާމިޔާބު ކުރީ. އެހެން ބުނެވިދާނެ. އާދެ، މިއަދު ބުނެވޭ އެބަ އިނގޭތޯ ވަރަށް ފަސޭހަކަމާއެކު މި ހަމަ ކާމިޔާބު ކޮށްލެވެނީ މި ކުއިންސް ބީސީ އިނގޭތޯ. އެއީ އަޅުގަނޑަށް ފުރަތަމަ ކުއާޓާ ވެސް މި ފެނިގެން ދިޔައީ ވަރަށް ސްކޯ ފަރަގު ތަފާތުކޮށް. އެހެންމަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ކުއާޓާގެ ސްޓޭޓަށް ބަލާފަ އަޅުގަނޑު ހަމަ ބުނޭ ހަމަ ވަރަށް ފަސޭހަކަމާއެކު މި ބަލިކޮށްލެވުނީ. ކިހިނެއްތޯ މި ފެށުން ގޯސްވެގެންތޯ މި އަތުން ނުލެވި މި ހަމަ ސްޓްރަގަލް ކުރަން އާދެ، ޖެހެނީ؟ ފެށުން އަސްލު ގޯސް މިވީ އަސްލު އެލިޓް ސްޕޯޓްސް ކްލަބްގެ ޑިފެންސް ތަންކޮޅެއް އޯގަނައިޒްކޮށް ދަށްވީމަ، އެހެމަ އެ ޑިފެންސް އޯގަނައިޒް ދަށްވީމަ، ބައިވަރު ސްކޯތަކެއް އަނެއްކާ ހުސްކޮށް ސްކޯތަކެއް މި ސްކޯ ކުރެވުނީ ކުއިންސް ބީސީ. އެހެމަ އެ ތަފާތު މި ފެނިގެން މިދޭ. ޕްލަސް އަޅުގަނޑު ހަމަ ކުރިން ބުނިހެން އެލިޓް ޓީމްގެ ޑެމޭޖް ކުރާ ދެ ކުޅުންތެރިންނަކީ ޝިއުރާ އަދި އަމްރާ. އެހެމަ އެ ދެ ކުޅުންތެރިން ހުއްޓުވީމަ، އެ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ހަމަ ކުއިންސް ބީސީއަށް ލިބުން. އަދި ބާކީ 15 ސިކުންތު 37 ވަނަ ގައުމީ މުބާރާތުގެ ތަށި ހޯދުމަށް ކުއިންސަށް މިއޮތީ. ނުވަތަ ތަށި ކާމިޔާބު ކުރުމަށް. ވަރަށް ރީތި ސްކޯއެއް ފެނިގެން މިދިޔަ އަމްރާގެ ފަރާތުން. ގާތްގަނޑަކަށް ކޯޓު މަތީގަ ކުޅުންތެރިން ތިބިކަމުގަ ވިޔަސް ކަރުގަ މިހާރު ރަން މެޑަލް އޮތީ، އެހެން ނޫންތޯ؟ އާދެ، އާދެ. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ ކުއިންސް ބާސްކެޓްބޯލް ކްލަބް.